아직도 손에 들고 다녀요? 쿠팡 난리난 목걸이 선풍기 내돈내산 후기. 요즘 날씨 벌써 장난 아니게 덥죠. 출퇴근길이나 산책할 때 쓰기 딱 좋은 가성비 끝판왕 쿠팡 추천템 가져왔습니다. 바로 접이식 무선 목걸이 선풍기인데요. 가방에 쏙 들어가는 가벼운 크기인데 목에 걸 수 있어서 양손이 자유로우니까 진짜 편해요. 각도 조절도 자유롭고 탁상용으로 세워둘 수도 있습니다. 배터리도 오래가서 하루 종일 써도 끄떡없네요. 올여름 삶의 질 상승 꿀템입니다. 제품 정보와 최저가 구매 링크는 지금 댓글창 맨 위 고정 댓글에 남겨두었으니 확인해보세요.